వైద్యులకు నీకు సంతోషం లేదా? ఎవరు ఏడుస్తున్నారా? మీరేనా? ఎల్లప్పుడు మీరేనా? గెస్ట్ వాళ్ళ సంగీత చూడు ఎవరు ఏడుస్తున్నారు చూడు. సంతోషంగా ఉంటే నువ్వు ఎందుకు ఏడుస్తున్నావు? నువ్వు రాలేదా సిరీస్కి? వచ్చినవా? పిల్లలు వచ్చిందారా? వచ్చినవా? రాలేదంటున్నారు వాళ్ళు. నిన్న మొన్న వచ్చిందేమో కదా. అవునా? వాయిస్ చెప్పండి. రాలేదా? పాప నువ్వు అబద్ధం చెప్తున్నావా? పిల్లలు అబద్ధం ఆడుతూ అబద్ధం ఆడుతున్నావు. ఈరోజు ఏం నేర్చుకున్నావు? మీరు కనిపించిందా? మీకు కనిపించిందా? వెరీ గుడ్. అయితే బాబు ఉన్నదని చెప్పిండు. అయితే ఉన్నది రైతే. సరేనా? మరి సిబిసిలో పాల్గొందినందుకు మా అందరికి సంతోషంగా ఉంది. నువ్వెందుకు ఏడుస్తున్నావురా? నీకు సంతోషం లేదా? మీరందరూ పబ్జీకి మాట్లాడారా? ఆడుతున్నారా? మీరందరూ పబ్జీకి మాట్లాడారా? ఆడకుండా సిబిసికి వస్తున్నారు. వెరీ గుడ్ కదా. ఓకేనా పాప? సరేనా? మరి మీ తమ్ముడు రాలేదు కానీ నువ్వు చిన్నగా సంతోషం అందరికి. సరే అయితే నీ పేరేం పేరు? నాకు తెలియదురా. వాళ్ళకి తెలిసేమో. వాళ్ళు వచ్చిన వాడు చెప్పాడు నిన్న మనం వచ్చినామని. నీ పేరు నాకు తెలియదురా. నీ పేరేం పేరు చెప్పురా? నీ పేరు చెప్పురా. చెప్పురా. అయ్యో పిల్లలు మీ పేరు మర్చిపోతారా మీరు? మర్చిపోరా. చెప్పు నీ పేరు. అయ్యో మరి మీకు తెలుసా? నీకు తెలుసా? తెలీదురా. అన్నయ్య కూడా సంగీతం తెలుసా? తన పేరు తెలియదు. సంగీతం పిల్లలు మీకు తెలుసా? తన పేరు తెలియదురా. అరే సరేనా? వెరీ గుడ్. చెప్పురా నీ పేరు. తెలుసుకుందామా? తెలుసుకుందామా? తన పేరు ఏంటో చెప్పురా. పాప నీ పేరు చెప్పురా. నీ పేరు క్యూటీనా? ఏం పేరు చెప్పండి పిల్లలు. వావ్ క్యూటీ. బాగుందా నీ పేరు? కానీ ఎందుకు నీ పేరు క్యూటీ? ఎందుకంటే క్యూట్ గా ఉందా? చెప్పండి నన్ను క్యూట్ గా ఉన్నాను చెప్పండి. ఓకే క్యూటీ. సరేనా క్యూటీ? మీ మమ్మీ ఉందా క్యూటీ? అందరన్నారా? అది ఫాస్ట్ గా చెప్పండి. మీ మమ్మీ పేరు ఏం పేరు? మమ్మీ పేరు మమ్మీ కాదురా. మమ్మీని మనం మమ్మీ అని పిలుస్తాం అంతే. అది పేరు కాదు కదా. అమ్మ చెప్పు మమ్మీ పేరు ఏం పేరు? బ్యూటీనా? నీ పేరేమో క్యూటీ. మరి మమ్మీ పేరేమో బ్యూటీనా? ఎందుకు రావాలి మమ్మీ పేరు బ్యూటీ? ఎప్పుడు అట్లనే తండ్రి వాళ్ళు వెళ్ళిపోతారు. మీరు మంచి ఆన్సర్ చేయండి.
ఓకేనా? సరేనా క్యూటీ? బాగుంది, మమ్మీ పేరు బాగుంది, మరి మీ డాడీ పేరు ఏం పేరు? ఏం పేరు? క్యూటీనా? ఎందుకు మీ డాడీ పేరు క్యూటీ? మా డాడీ ఎప్పుడు చూసినా మీతో ఉంటారు కదా. ఓకేనా? బాగుందిరా మీ పేరు క్యూటీ. మమ్మీ పేరు, డాడీ పేరు డ్యూటీ. ఓకేనా? మరి మీ తమ్ముడు పేరు పేరా? నాటియా? ఓ బాగుందిరా. ఇంతకు మీరు ఎక్కడ ఉంటారా? ఎక్కడ ఉంటే చెప్పండి పిల్లలు. ఊటీ. బాగుందిరా, చాలా బాగుంది. కానీ నువ్వు ఏడవడమే కాలేదు. స్కూటీ ఉందంటారా? మా పిల్లలు కూడా ఉందిలే కానీ. సరేనా క్యూటీ? మరి నువ్వు సిబిసికి వచ్చినని చెప్పినావు కదా, అది అబద్ధమా నిజమా? నిజమే అయితే నువ్వేం నేర్చుకున్నావో చెప్పరా. అవునా, సంగీత రైటేనా? రైటేనా? అయితే మరి నువ్వు ఉంటున్నావా ఆనెస్ట్గా? వెరీ గుడ్ నాన్న. ఇంకా ఏం నేర్చుకున్నావు? చెప్తావా? చెప్పరైతే. క్లాస్ కొట్టండి ఒకసారి. అసలు సిబిసి క్లాస్ కొట్టండి. 1 2 క్యూటీ. ఓకేనా? మంచి వాక్యం చెప్పినావు కాబట్టి మేము ఇక్కడ నుంచి వెళ్ళేటప్పుడు తప్పకుండా మీ పాస్టర్ గారితో గిఫ్ట్ ఇప్పిస్తా. ఓకేనా? గిఫ్ట్ తీసుకుంటున్నందుకు మీకు హ్యాపీగా ఉందా? వెరీ గుడ్ రా. మరి పిల్లలు మీకు కూడా మంచిగా వింటే గిఫ్ట్ వస్తుంది. ఓకేనా? ఓకే క్యూటీ, నీకు కూడా ఐకాన్తో గిఫ్ట్ ఇప్పిస్తా. ఎవరికి గిఫ్ట్? ఎందుకు గిఫ్ట్? మరి నాకు అరే వీడియో కరోనా పేషెంట్ ఉన్నాడు. అరే నాటి ఏంటి కరోనా పేషెంట్ లేకున్నారా? ఇప్పుడు వరకు వస్తున్నా తగ్గుతున్నారా వాడు? ఏ నాటి తగ్గొద్దు, తగ్గితే కరోనానే. అవునా? అయితే పిల్లలు కూల్ వాటర్ మనం ఎక్కువ తీసుకోవద్దు, ఎందుకంటే అది ఇబ్బంది అవుతుంది కరోనా. ఓకే నాటి, ఎందుకు నీ పేరు చిన్నప్పటి నుంచి చెట్టు బాగా నాటేవాళ్ళట. అయితే ఆ చెట్టు అలా నాటి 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 నా పేరు నాటి అన్నట్ట. అరే చెట్లు నాటి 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 ఏం పేరు తన పేరు? చెప్పండి, అర్థమైంది తన పేరు. ఓకే నాటి. మరి కరోనా టైం కదా, మీరు తిరుగుతున్నావు సిబిసికి రాకుండా, మీ అక్కయ్య దగ్గర ఉంటున్నావు, సోషల్ డిస్టెన్స్ అమ్మా దూరం ఉండాలి. నాటి మరి నువ్వు శానిటైజ్ చేసుకున్నావా లేదా? అంటే ఏంటక్క? అన్నా శానిటైజర్ అంటే ఏంటన్నా? జ్యూస్ అన్నా, షాంపూ అవకే. ఏ తప్పురా మాట్లాడద్దు. చెప్తున్నా మీరు. మనం ఇప్పుడు కరోనా కాబట్టి పిల్లలు మనం ఏం చేయాలి? సోషల్ డిస్టెన్స్ పాటించాలి. ఇంకా మనం ఏం చేయాలి? ఇంకా రోడ్ల పైన తిరగొద్దు, ఇంట్లో చక్కగా ఉండాలి, శానిటైజ్ చేసుకోవాలి. దూరం ఉండాలి. నాటి ఎప్పుడు మాట ఇప్పుడు మీ అక్క మంచి పేరు తెచ్చుకుంది, మీ అక్కకు మంచిగా గిఫ్ట్ ఇస్తాం. నీకెందుకు గిఫ్ట్ ఇస్తారా? నువ్వు సిబిసికి రాలేదు. నువ్వు రాలేదురా? వచ్చిందా చెప్పండి. రాలే. వస్తే మరి నువ్వు ఏదైనా గ్రూప్ లో ఉంటావు కదా. అవునా? నువ్వు ఏ గ్రూప్ లో ఉన్నావు? నాది
నాది అబద్ధం ఆడుతున్నావు. నాది బిజినెస్ గ్రూప్ అక్కయ్య. బిజినెస్ గ్రూప్ అవునక్కయ్య. బిజినెస్ గ్రూప్ ఉంటుందా పిల్లలు? ఏదో అబద్ధం ఆడుతున్నాడు. ఆ టీచర్ ఎవరు చెప్పరా? లేకపోతే అక్కయ్య మా టీచర్ పేరు అక్కయ్య. మా టీచర్ పేరు చెప్పురా. కరిష్మా అక్కయ్య. కరిష్మానా? అవునక్కయ్య. కరిష్మా టీచర్ ఉన్నారా? రేష్మా టీచర్ ఉన్నారా? అక్క మాట్లాడి వెళ్ళదు అనుకో అక్కడ కొడతాను నేను. సరేనా? కరిష్మా కదా అక్క పేరు రేష్మా. సరేనా? అంటే నువ్వు ఇవన్నీ చెప్తున్నావు, ఇవన్నీ అబద్ధాలే. నువ్వు సిబిఎస్కి రాలేదు. వచ్చినవా? నేను రోజు వచ్చి తినేసి వెళ్ళిపోతానక్కయ్య. అరే తినిపోవడానికేనా సిబిఎస్కి వచ్చేది? అవునక్కయ్య. పిల్లలు మీకు చెప్పండి, సైలెంట్ గా ఉండదు. తినిపోవడానికేనా మనం వచ్చేది? ఎందుకు చెప్పండి? మంచి విషయాలు దేవుడి గురించి నేర్చుకోవాలి, మంచి సాంగ్స్ నేర్చుకోవాలి, గంటల వాక్యాలు నేర్చుకోవాలి కదా, మంచి పిల్లలుగా మారాలి. అందుకు వాళ్ళు వాళ్ళక్క ఏం చెప్పింది చెప్పాలి? వాక్యం చెప్పింది, అందుకే ఇస్తున్నాం మేము. అలా అయితే నేను కూడా చెప్తాను. నువ్వు చెప్తావా? అసలు నీకు సిబిఎస్ అంటే తెలుసా? ఏంటి చెప్పు. చాక్లెట్ బిస్కెట్ కంపెనీ అక్కయ్య. అరే అవునా? చాక్లెట్ బిస్కెట్ కంపెనీయా? అరే నాని తప్పు తప్పు మాట్లాడద్దు. నీకు తెలిస్తే చెప్పు, లేకపోతే అడుగు, నేను చెప్తా, మా పిల్లలు చెప్తారు. చెప్పు మరి. చిల్లర బైబిల్ క్లబ్ అక్కయ్య. చిల్లర బైబిల్ క్లబ్? అవునక్కయ్య. పిల్లలు మనం అట్లా చిల్లర అలా చేస్తే మారా కాదు. అరే నాని నీకు తెలియదని నాకు అర్థమైంది, మా పిల్లలు చెప్తారు వీళ్ళు. ఓకేనా? అరే చెప్పరా, మీరు చెప్పండి రా. చిల్డ్రన్ బైబిల్ క్లబ్. చెప్పు నాని, చెప్పు. సిబిఎస్ఈ అంటే చిల్డ్రన్ బైబిల్ క్లబ్ అక్కయ్య. అరే అది చెప్తే ఇస్తారా? తప్పు చెప్పినా అందుకే నేను చెప్పినా. సరేనా? ఈ ఇయర్ థీమ్ తెలుసా నీకు? సిబిఎస్ఈకి ప్రతి సంవత్సరం థీమ్ వస్తుంది కదా, తెలుసా మీకు? నాటి మళ్ళీ తెలుసా? చెప్పు నాకు. ఫ్యూజ్ అండ్ జనరేటర్ అక్కయ్య. ఫ్యూజ్ అండ్ జనరేటర్ అక్కయ్య. ఫ్యూజ్ అండ్ జనరేటరా? అరే ఫ్యూజ్ అండ్ జనరేటర్ ఏంటా? పిల్లలు మీరు చెప్పండి. ఫ్యూజ్ అండ్ జనరేషన్ తెలుగులో చెప్పండి. అరే నేను తప్పు చెప్తున్నావు, నీకు నేను ఇంకా గిఫ్ట్ ఇవ్వాలా? ఒక పాట నేర్చుకోవు, సిబిఎస్ఈకి రా. ఏంటిరా? మంచిగా చెప్తే ఇద్దాం. సరేనా? ఇంకోసారి సిబిఎస్ఈకి వస్తారు. సరేనా? మీరు చెప్పండి, మంచిగా సాంగ్ పాడినా, మంచిగా వాక్యం చెప్పినా గిఫ్ట్ ఇస్తామని చెప్పండి. మీరు అందరూ చెప్పరా? పాట పాడతావా? ఓకేనా? పాడతావా? పెద్ద గిఫ్ట్ ఇవ్వండి అక్కయ్య. అరే నువ్వు మంచిగా పాడతావు ఫస్ట్ అయితే. సరే అక్కయ్య. అది మాట్లాడుతూ అనుకున్నాను పిల్లలు. నాకు గిఫ్ట్ కావాలి, మాట కన్నా పెద్ద గిఫ్ట్ కావాలి. నాకు గిఫ్ట్ కావాలి, మాట కన్నా పెద్ద గిఫ్ట్ కావాలి. గిఫ్ట్ కావాలి, గిఫ్ట్ కావాలి అక్కయ్య. అక్కయ్య పాట అక్కయ్య. పిల్లల పాట తెలుసా మీకు? తెలుసు. అది నేను నాకు సిబిఎస్ఈ సాంగ్. అది నాటి తప్పు పాడుతున్నా కొడుతున్నా నాటి. మీరు మాట కన్నా పెద్ద గిఫ్ట్ ఇస్తాను కదా అక్కయ్య. అయితే గిఫ్ట్ సంబంధించి పాట పాడతావా? అట్లా పాడద్దు. ఏ పాట మంచిగా పాడాలి. నువ్వు పాట మంచిగా పాడాలి, నీకు గిఫ్ట్ లేదు. ఇంకొక పాట పాడతాను అక్కయ్య. మరి ఏదైనా మంచిగా పాడతావా? పాడతాను అక్కయ్య. మంచిగా పాడాలి, మరి పాడవు అక్కయ్య. పాడతాను అక్కయ్య. హలో మై టెస్టింగ్ మాధురి. బాగా ఉంది పాడు. అక్కయ్య పాడతాను అక్కయ్య. పాడవచ్చు, లేట్ అయిపోతుంది. ఎంతో స్పెషల్ నేను, ఎంతో స్పెషల్ పబ్జి ప్లేయర్ నేను. ఎంతో స్పెషల్ నేను, ఎంతో స్పెషల్ పబ్జి ప్లేయర్ నేను. ఆర్డినరీ ప్లేయర్ నీ కాదు, ఎక్స్ట్రా ప్లేయర్ నేను. ఆర్డినరీ ప్లేయర్ కాదు, ఎక్స్ట్రా ప్లేయర్ నేను. అదే పాట అట్లా పాడుతున్నా పిల్లల పాట అట్లనేనా?
చెప్తావా? చెప్తానక్కయ్య. చెప్పవన్నావా? చెప్పు మరి. వాక్యమైన కనీసం మంచిగా చెప్పు. సరే అక్కయ్య. ఓకే చెప్తున్నాక్కయ్య. ఆయన నా రెక్కలతో నన్ను కరుణ రాకుండా కప్పును. కరుణ పెద్ద ఆపదే కదా అక్కయ్య. అందుకే అక్కయ్య కరుణ రాకుండా కప్పుతాడు అక్కయ్య. కరెక్టే కానీ నువ్వు ఇప్పుడున్న సిచ్యువేషన్ పట్టుకొని మాట్లాడదురా. వాక్యం ఎంతుందో అక్కడే చెప్పాలి. సరే అక్కయ్య. నువ్వు వాక్యం మంచి చెప్పలేదు. సరే ఇంకోటి చెప్తాను అక్కయ్య. ఇంకోటి చెప్తావా? చెప్తాను అక్కయ్య. మంచి చెప్పాలి. చెప్పు. నాకు మొరపెట్టుము, నేను నీకు లెటర్ రాసి పోస్ట్ చేసేదను. కొత్త ట్రెండ్ అక్కయ్య. అరే తప్పు పిల్లలు, మనం ఫ్రెండ్ తో వాడచ్చే వాక్యాన్ని. అక్కయ్య లెటర్ అంటే ఏంటి అక్కయ్య? లెటర్ అంటే ఏంటి? ఉత్తరం కదా అక్కయ్య. ఉత్తరం రాసి ఇవ్వడం రైటేనా? ఉత్తరం ఇస్తానని చెప్పడం రైటే కదా. వాక్యం ఉన్నదన్నట్టు చెప్పలేదు, నీకు నచ్చినట్టుగా చెప్పినావు. కాబట్టి పిల్లలు గిఫ్ట్ ఇవ్వచ్చా? చెప్పిన మాట వినట్లేదు, సిబిఎస్ఈకి రావట్లేదు. చెప్పు నాకు. నేను ఇంకొకటి చెప్తాను అక్కయ్య. లాస్ట్ అక్కయ్య. మంచి చెప్తావా లేదా? పక్క మంచి చెప్తాను అక్కయ్య. మంచి చెప్పాలి. ఏమైందండి అక్కయ్య? గుర్తు చేసుకుంటున్నావా? చెప్తాను అక్కయ్య. చెప్తాను అక్కయ్య. చెప్పు. దేవుడు పక్షపాతి కాదని నేను గ్రహించి ఉన్నాను. అవునక్కయ్య. అపోలో 104:3. అపోలో 104:3 అక్కయ్య. అక్కయ్య దేవుడు పక్షపాతి అని నేను గ్రహించి ఉన్నాను. దేవుడు పక్షపాతం ఆయనకి ఉండదు కదా. పార్షియాలిటీ ఉండదు ఆయనకి. అక్క కొట్టొచ్చారా? తప్పురా. నువ్వు వాక్యం తప్పు చెప్పినా ఇంకా అక్కని కొడుతున్నావు. నా ముందే అక్కని కొడుతున్నావు నువ్వు. ఎందుకు తప్పురా? నాకే కొట్టొద్దు అట్లా. అక్క నీకన్నా పెద్దది కదా. నేనే పెద్ద అక్కయ్య. నువ్వు ఎట్లా పెద్దరా? మా ఇద్దరు ఎవరు పెద్ద ఉన్నారు అక్కయ్య? నువ్వు హైట్ ఉన్నావురా. అయితే నేనే పెద్ద అక్కయ్య. అరే హైట్ ఉంటే పెద్దగా. ఎవరు ఫస్ట్ కొడితే వాళ్ళు పెద్ద కదా. నాది నీకన్నా ముందు ఎవరు ఉంటారు చెప్పు? మీ అక్క కదా. అరే చూస్తే అవునక్కయ్య. మాకేం పుట్టింది అక్కయ్య? మరి అందుకే మీ అక్కే పెద్ద, నువ్వు పెద్ద అనొద్దు. సరే అక్కయ్య. అక్కయ్య నా గిఫ్ట్ ఇవ్వను అక్కయ్య. మళ్ళా గిఫ్ట్ అంటే లేదు. వాక్యం మంచి చెప్పిందా? చాలా మంచి వాడిందా? మరి గిఫ్ట్ ఎందుకు ఇస్తారా? ఇవ్వను అక్కయ్య. ప్లీజ్ అక్కయ్య. సరే ఇస్తా కానీ నీ వాచ్ బాగుందిరా చెప్పు. నీ వాచ్ కొత్తనా? కొన్నప్పుడు కొత్తదా అక్కయ్య? ఇప్పుడు పాతదా అక్కయ్య? సరే అయితే టైం ఎంత చెప్పు, మేము వెళ్ళిపోవాలి ఇంకా. టైం అక్కయ్య నీ టైం ఎంత అయిందో ఇప్పుడు కూడా అంతే అయిందో అక్కయ్య. అరే నాటి అట్లగా నాటి టైం ఎంత అవుతుందో అది అడుగుతున్నా నేను. రేపు టైంకి ఎంత అయిందో ఇప్పుడు అంతే అయిందో అక్కయ్య. అరే రేపు టైంకి ఎంత అవుతుందో ఎప్పుడైనా అంతే అవుతుంది కదా. నాటి అట్లగా నాటి కరెక్ట్ టైం చెప్పు. టైం అక్కయ్య TIME అక్కయ్య. అరే టైం స్పెల్లింగ్ కాదు నేను అడిగింది. ఇప్పుడు కరెక్ట్ గా టైం ఎంత అవుతుంది అని అడుగుతున్నా అక్కయ్య. చెప్పు నాటి. అక్కయ్య మరేమో చెప్పు టైం చెప్పమంటే అట్లా ఎదురా అన్నీ చూస్తాను. అక్కయ్య ఈ వాచ్ నాది కాదు అక్కయ్య. ఆ వాచ్ నీది కాదా? కాదక్కయ్య. మరి నీది కానీ నువ్వు పెట్టుకున్నావా? అక్కయ్య ఈ వాచ్ చెప్పు నాన్న. మళ్ళీ ఎవరు చెప్పకండి అక్కయ్య. చెప్పను ఇప్పుడు చెప్పకండి. చెప్పురా అక్కయ్య. ఈ వాచ్ మా మాస్టర్ అబ్బాయి ఇస్తాడు అక్కయ్య. ఇస్తారా? అవునక్కయ్య. ఎందుకు మీ మాస్టర్ అబ్బాయి నువ్వే తీసుకున్నావు? అక్కయ్య నేను చర్చికి వస్తే ఊరికే బైబిల్ చదువు ప్రార్థన చేయమంటారు అక్కయ్య. ఇస్తారా? అవునక్కయ్య. మంచిదే కదా నాకు చెప్తే. లేదక్కయ్య మస్తు కోపం వచ్చింది అక్కయ్య. ప్రార్థన ఏమంటే వాక్యం ఏమంటే
మనకి. అవునయ్యా. అయితే చర్చికి వచ్చానయ్యా. ఆ, చర్చిలా ఎవ్వరు లేదయ్యా. ఇక చూసానయ్యా, అక్కడ వాచుందయ్యా, అక్కడ వాచుందయ్యా. మళ్ళీ నా దగ్గర పోయానయ్యా. పోయి చెప్పరా అయ్యా వాచ్ తీసేసుకున్నాను అయ్యా. వాచ్ తీసేసుకున్నావా? అవునయ్యా. నువ్వు పెట్టేసుకున్నావా? అవునయ్యా. వామ్మో, పిల్లలు అట్లా దొంగతనం చేయొచ్చా? ఈరోజు మనం నేర్చుకున్నాం కదా దొంగతనం చేయొద్దని. నాటి దొంగతనం చేయొచ్చా? అలా తక్కువ కదా. నువ్వు దొంగతనం చేస్తున్నావు, మీ అక్కని కొడుతున్నావు, సిబిసికి రావట్లేదు, సాంగ్స్ మంచిగా నేర్చుకోవట్లేదు, వాక్యాలు మంచిగా నేర్చుకోవట్లేదు. నేను దివ్యాను ఎందుకే కదా. నేను బైబుల్ హీరో ఫ్యాన్ కదా పిల్లలు కూడా కదా. మేము బయట వాళ్ళతో ఫ్యాన్స్ చెయ్యం, ఫ్యాన్స్ గా ఉంటాం వాళ్ళకి. మేము బైబుల్లో ఉన్న హీరోస్ మాత్రమే ఫ్యాన్స్ గా ఉంటాం. నేను నీ ఫ్యాన్ కాదు, ఆయన ఎందుకు అంటున్నా? అరే అవన్నీ మంచి అలా చెప్పు. నాటి గురించి మనం అన్ని మంచి విషయాలు చెప్పినామా? మంచి విషయాలు చెప్పినామా నాటి గురించి? అన్ని చెడ్డ విషయాలు. నాటి నీకు సంగతి చెప్పనా? నువ్వు పేరెంట్స్ మాట వినట్లేదు, అక్కని బాగా కొడుతున్నావు, సిబిసికి రావట్లేదు. నాటి చెప్పేది నాటి సిబిసికి రావట్లేదు, వచ్చినా అబద్ధం ఆడుతున్నావు, ఇంకా వాక్యాలు నేర్చుకోవట్లేదు, పాటలు నేర్చుకోవట్లేదు, ఇంకా ఇసారి వాచ్ దొంగతనం చేసినావు. ఇవన్నీ నువ్వు చేస్తే నువ్వు పరలోకానికి రావురా, నువ్వు నరకానికి ఎక్కవు. పిల్లలు మనమందరం సిబిసికి వచ్చిన మంచి విషయాలు నేర్చుకున్నాం కాబట్టి మనమందరం ఎక్కడికి వెళ్తాం? వెరీ గుడ్, మనమందరం వెళ్ళిపోదాం రా. వీడియో క్యూటీ మంచిది, క్యూటీని తీసుకెళ్దాం మనం, ఓకేనా? క్యూటీ వస్తావా? నాటి చెప్పురా. పిల్లలు ఇట్లా బ్యాడ్ హ్యాబిట్స్ అన్ని ఉంటే, బ్యాడ్ వర్డ్స్ అన్ని మాట్లాడితే పరలోకానికి వస్తారా? ఉంటే మనం పరలోకానికి వెళ్తామా? వెళ్ళమా? కాబట్టి నాటి పరలోకానికి రావచ్చా? రావద్దు. మనమేమో పాపం అంతా విడిచిపెట్టినా, ప్రార్థన చేస్తున్నా, మంచి వ్యక్తులుగా మారినాం కదా. నాటి మేమందరం మంచి వ్యక్తులం అయిపోయినాం, మేము పరలోకానికి వెళ్తాం. నువ్వు రాలేవు. నువ్వు వస్తావా? నాటి కూడా పరలోకం రావాలంటే వాడు ఏం చేయాలి చెప్పండి? నేను పాపం చెయ్యొద్దు కదా, చర్చికి రావాలి, ప్రార్థన చేసి పాపాలన్నీ విడిచిపెట్టాలి, మళ్ళీ ఎప్పుడు వాటిని చెయ్యొద్దు. అలా చేస్తే మనం పరలోకానికి వెళ్తాం, ఓకేనా? నాటి విన్నావా నేను చెప్పింది? పాపాలు విడిచిపెట్టి ప్రార్థన చేసుకొని ఇంకెప్పుడు పాపం లేకుండా పరిశుద్ధంగా ఉన్నాం అనుకో, ప్రార్థన చేయడం వాకింగ్ చేయడం చేసిన అనుకో, పరలోకానికి వస్తావు. సరే, మరి ఇప్పుడు ప్రార్థన చేసి నీ పాపాలన్నీ విడిచిపెట్టు, వేసే క్షమిస్తాడు. ప్రార్థన చేయి మరి. చెప్పు నాటి. పిల్లలు చూడండి, సిబిసికి వస్తే దేవుడి దగ్గరకు వస్తే ప్రార్థన చేయడం కూడా వస్తుంది. నాటి రాలేదు కాబట్టి నాటికి ప్రే చేయడం కూడా రాదు. పిల్లలు మీకు రాదా ప్రే చేయడం? వచ్చు కదా, మీ అందరికీ ప్రే చేయడం వచ్చు. ఈరోజు గ్రూప్ లో కూడా అందరు ప్రే చేసి నాటి ప్రే చేయనా మరి పరలోకానికి రావాలంటే. సరే, మరి నేను చేస్తావా? మరి మంచిగా ప్రే చేయాలి, వాళ్ళకి ఎప్పుడు పాపం చేయొద్దు, సరేనా? మరి నెక్స్ట్ ఇయర్ నుండి తప్పకుండా డైలీ నువ్వు సిబిసికి రావాలి ఇక్కడికి, ఓకేనా? ఓకే, కళ్ళు మూసుకో మరి. పిల్లలు మీరు ఇప్పుడు కళ్ళు మూసుకోండి. యేసయ్యా నాటి నువ్వు ప్రే చెప్పాలి నాటి, సరేనా? యేసయ్యా నేను పాపిని. నేను ఎందుకు పాపిరా? నేను పాపిని అంటే నేను నీతో ప్రే చేపిస్తున్నారా? యేసయ్యా నేను పెద్ద పాపిని. మీ అక్క పెద్దదిరా, కానీ మీ అక్క కన్నా ఎక్కువ పాపాలు చేసి నువ్వు ప్రే చేసి ఒప్పుకొని విడిచిపెట్టాలి, ఓకేనా? యేసయ్యా నేను పాపిని, నన్ను క్షమించండి. ఇప్పటి వరకు మా పేరెంట్స్ మాట వినలేదు, మా అక్కను కొట్టాను,
మా అక్కను కొట్టాను. సిబిసికి రాలేదు. సిబిసికి రాలేదు. ఏమైంది నాటి? సిబిసికి రాలేదు. అబద్ధాలు ఆడాను. అబద్ధాలు ఆడాను. దొంగతనం చేశాను. అత్య మీరు దొంగతనం చేశారు అత్య? నేను కాదురా అత్య, నీతో ప్రేరేపిస్తున్నానా నేను? సరే అత్య. నేను దొంగతనం చేశాను. నేను దొంగతనం చేశాను. నన్ను క్షమించండి. నన్ను క్షమించండి. ఈ రోజు నుండి మా అక్కను కొట్టను. మా అక్కను కొట్టాను. అప్పుడప్పుడు కొడతాను. అరే అత్య, అప్పుడప్పుడు కాదు, ఇప్పుడు కొట్టద్దు. ప్లీజ్ అత్య, అప్పుడప్పుడు కొడతాను అత్య. పిల్లలు కొడితే పనులు కనిపిస్తారా? చెప్పు పనులు చెప్పు. మా అక్కని ఎప్పుడు కొట్టను. చాలా కష్టంగా ఉంది అత్య. అదే తప్పురా, ఒప్పుకుంటేనే కదా పిల్లలు పనులు వచ్చేది. అది నీ ఇష్టం, వదిలిపెట్టి వెళ్ళిపోతాం మేము. చెప్పు. మా అక్కను ఎప్పుడు కొట్టను. మా పేరెంట్స్ మాట ఎప్పుడు వింటాను. అప్పుడప్పుడు వినను. పిల్లలు ఎప్పుడు వినాలి కదా? లేదత్య, వీళ్ళు కూడా వినరత్య. అవునా? లేదత్య, పేరెంట్స్ మాట వినాలా మీరు? వినరత్య. వింటారు కదా మంచి పిల్లలు. మార్నింగ్ అలానే కూర్చొని వేసే మాటలు కూడా వింటున్నారు. ఇప్పుడు నువ్వు చెప్తావా లేదా? మేము వెళ్ళిపోతున్నాం మరి. చెప్తానత్య. చెప్పు. మా పేరెంట్స్ మాట వింటాను. ఎప్పుడు అబద్ధం ఆడను. అవసరం వచ్చినప్పుడు ఆడతాను. పిల్లలు అవసరం వచ్చినప్పుడైనా అబద్ధం ఆడొచ్చా? అబద్ధం ఆడితే నరకానికి వెళ్తాం కదా. అరే నాటి, అవసరం వచ్చినా అవసరం రాపోయినా ఎప్పుడు అబద్ధం ఆడద్దు. ఎప్పుడు అబద్ధం ఆడను. దొంగతనం చెయ్యను. ఇది ఒక్కటి చేస్తాను. అరే పిల్లలు ఒక్క భాగం ఉన్న పరలోకం వస్తారా? ఒక్క సబ్జెక్ట్ ఫెయిల్ అయినట్టే. నాటి, నువ్వు ఒక్క తప్పు చేసినా పరలోకం రాదు. చెప్పు. అందుకే దొంగతనం చెయ్యను. ఎప్పుడు చర్చికి వస్తాను. ఏదైనా పనులు రానట్య. అరే ఏదైనా పనులు చర్చి విడిచిపెట్టుకుంటున్నా పిల్లలు? అరే చర్చికి వస్తా, పనిని విడిచిపెట్టుకోవాలా? అయితే నువ్వు పరలోకానికి వస్తావు. అరే నీతో ప్రే చేయించాను. చెప్పు. ప్రతిరోజు చర్చికి వస్తాను. మంచి బిడ్డగా ఉంటాను. నన్ను క్షమించి నా పాపాలు తొలగించి నన్ను పరలోకంలో చేర్చండి. యేసు నామములో అడుగుతున్నాం తండ్రి. ఆమేన్. ఎవరకామెన్? ఆమె ఎవరా? మీనన్న కదా ఆమెన్. ఆమేన్ అంటే ఆమెన్ కాదు, ఆమేన్ అనాలి ప్రేయర్ అయిపోయాక. అదే ఎవరకామెన్? ఆమె కాదురా, ఆమేన్ అను. ఆమేన్. ఆమేన్ అనండి. ఆమేన్ అంటే ఆమె పేరు కాదు, అట్లా జరుగును కాక అని అర్థం. ఇప్పుడు నువ్వు చేసిన ప్రార్థన అంతా దేవుడు వినాలా వద్దా? వినాలక్య. నేను పరలోకం తీసుకెళ్ళాలా వద్దా? తీసుకెళ్ళాలక్య. అందుకే ఆమేన్ అను. ఆమేన్. ఆమేన్. పిల్లలు తీసుకురావాలేనండి. అమ్మయ్య. ఓకే నాన్న. చాలా సంతోషంగా ఉంది. ఎందుకురా? ఏదో అంటే నా మీద మొత్తం పర్వాలేదు తీరిపోయినట్టు అనిపిస్తున్నా. పిల్లలు మనం కూడా కష్టంలో ఉన్నా, బాధలో ఉన్నా, బంధకాలలో ఉన్నా ప్రార్థన చేసుకుంటే మనందరికి కూడా రిలీఫ్ వస్తుంది కదా. నాటి ఇప్పటివరకు ఎవరి చేతిలో ఉన్నాడు చెప్పండి? సాధారణ చేతిలో. మరి ప్రేర్ చేసుకుంటే సాధారణ మన దగ్గరికి వస్తాడా? మన చుట్టూ వేసే రక్తం ఉంటుంది కదా. అప్పుడు సాధారణ మనల్ని ఏం చేయడు. ఓకే నాటి, మరి నువ్వు ఇప్పటి వరకు సాధారణ చేతిలో ఉన్నావురా. ఇప్పుడు ప్రేర్ చేసుకోవడం ద్వారా వేసే నిన్ను విడిపించిండు. మంచి వ్యక్తి అయినవా కాలేదా? మరి మళ్ళీ పాపం చేస్తావా? చేయదు. ఎప్పుడు చేయొద్దు. నెక్స్ట్ ఇయర్ నుండి సిబిఎస్కి రావాలి. ఇంకా ప్రతి సండే చర్చికి రావాలి. వస్తావా మరి? పిల్లలు మీరందరూ కూడా వస్తారు కదా. ఇంకెప్పుడు పిచ్చి పనులు పాప పనులు చేయొద్దు నాన్న. సరేనా? సరేనా మరి. బాగా మంచిగా వెళ్ళినా మేము కూడా వెళ్తున్నాం. చాలా హ్యాపీగా ఉందమ్మా.
మీరు మాత్రమే రావడం కాదు, ఇంకా మీ ఫ్రెండ్స్ ని, చర్చికి రాని వాళ్ళందరినీ కూడా చర్చికి తీసుకొని రావాలి. ఓకేనా? బాయ్ చెప్పండి. క్యూటీకి నాటికి Bye, Bye,